ครับ สวัสดีครับ พี่น้องป้องปายที่เคารพรักทุกคนครับ การในเวลา 6 โมงกว่านะครับเด้อ มาถ่ายคลิปถ่ายภาพอีกแล้วครับพี่น้อง อัปเดตเด้อครับ อัปเดตความเคลื่อนไหวทีมงานสาวน้อยเพชรบ้านแพงครับ ตอนนี้อยู่บ้านป๋าอำนาจครับเนี่ย มีทีมงานจอสองคนครับ แล้วก็ทีมงานประดับหนึ่งคนครับ ที่เหลือยังบ่มาแม่นบ่ ยังครับ ยัง เพิ่นกลับบ้านยังบ่มาเลยพี่ เฮ็ดหยังเนาะป๋าอำนาจนี่ ไปหาแต่ได้เห็ดแนวงามแท้นี่ โอ้ ยิ่งพวกผีเสื้อย่างดี ตรงซื้อว่างได้เนี่ย ฮะ เดี๋ยวมีปลา เดี๋ยวมีมาจากอันนี้ เดี๋ยวมีมาจากอันนี้ ปลา เขียนว่างได้เนี่ย อรินการค้า อรินการค้า โอ้ ซื้อลูกชายครับ เป็นบ้านใหม่ ป้ายร้าน ป้ายร้าน ป้ายร้านเลยครับ นี่โน่ โน่ นี่ นี่หน้า หน้านี่ นี่ยาล่ายี่ นี่โน่ นี่ก็ไม่ธรรมดาเลย คนติดตาม 2-3 หมื่นเลย โอ้ ได้อลินคักแล้ว สองสาวน้อย เดี๋ยวให้เบิ่งทางหลังครับ เบิ่งทางหน้าเขาหน่อย วงคุย ทีมงานแดนเซอร์หมอลำครับ โอ้ เตรียมการแล้วมัน ไม่แบ่งไม่กลัว สวัสดีครับคุณนาย ครับ ครับ โอ้ สวัสดีป๋า สวัสดีครับ ครับผม ไม่ได้เห็นแต่เหิงรอเก่าอยู่นะป๋าเนาะ อันนี้ก็ทีมงานจอ LED เก่านะครับ คนรอเนาะ ลูกป๋ามากครับ คนรอ สวัสดีครับ สวัสดีครับ เอาจับไปเจ๊ เขาจะเอาเงินเนาะ แม่เก๋ครับ แม่ครัวเก๋ แม่ครัวเก๋ครับ อันนี้เป็นอะไรเนี่ย แก้มบ่เนี่ย แม่นแก้มบ่ บ่แม่นเนาะ เพราะ ยังอีก เฮ็ดหยังเนี่ย เพราะ โอ้ หยังเนาะ ซิมเบิ่งดูครับพี่น้อง นี่เป็นตาแซ่บครับ ซิมเบิ่งแซ่บบ่ หมูกรอบ หมูกรอบ สวัสดีครับคุณแม่ สวัสดีครับ แม่เฮาปลามากครับ อันนี้เป็นหยังเขา ปลาลันเนี่ยเป็นหยังเขา เป็นป้าเนาะ จ้า ปลามากครับ อันนี้เป็นลูกสะใภ้ป่ะครับ ลูกไผ่ป่ะเนี่ย ลูกไผ่ปลามาก ลูกไผ่ผู้ใหญ่บ้าน ใครอ่ะ นะ โอ้ ตอนนี้ช่วงนี้มีแต่ญาติมาตุ้มโฮมกันนะครับ โอ้ แซ่บ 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 ก็ยังเก็บสะพานตาเลย ของหวานบ่ บวช จะบวช บวช โอ้ เดี๋ยวเขากำลังเป็นมาถึงครับ ตาจะบวช แซ่บ มันเพื่อนก็ย่ำมันร่วมมิตรกันด้วยกันครับ เอาเดือดไปเรื่อยครับ เดือดไปเรื่อย นะครับ เจ้าของบ้าน ก็ได้ สวัสดีครับป้าหน่อย ตาคือตาหวานเนี่ย เมาเลยพี่ เรามิ้วเลย แล้วไม่ได้กินอะไรสักอย่าง กินข้าวยัง กินข้าวยังเลย วันนี้เหรอ เดินทางกี่โมงพรุ่งนี้ ไอ้น้อย อาหารเอง กินหมูกระทะวันนี้ ใช่ไหมนะ เดินทางกี่โมงวันนี้ พรุ่งนี้สักเที่ยงเราออกก็ได้ พรุ่งนี้เที่ยง มางานเขาเสร็จ มางานป๋าอำนาจเสร็จเราก็ค่อยเดิน ไม่ไกล ไม่ไกลเนาะพรุ่งนี้เนาะ ไม่ไกล 50 โล ไปดูแล้ว ไปดูแล้ว รอดแล้ว นั่นน่ะ ไปแล้วพวกนี้ ขอกล้วยมา ขอกล้วยมา เดี๋ยวรอเรียก รอเรียก อ๋อ ได้ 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 โอ้ แสดงว่าตอนนี้เก้าอี้ก็จะมาตั้ง แสดงว่าตั้งมื้อเช้าแล้วครับเนาะ โอ้ เครื่องเสียงมาแล้ว เครื่องเสียง เครื่องเสียงอู๊ดบ่ เครื่องเสียงหยังนะครับ ระ นกเครื่องเสียงมาแล้ว แผนกเครื่องเสียง แผนกเครื่องเสียงมาครับ แผนกเครื่องเสียงครับ แผนกชื่อว่าอะไรก็ แผนกเครื่องเสียงนะ ครับ ชื่อว่าอะไรก็ อู อิเล็กทรอนิกส์ครับ อิเล็กทรอนิกส์ครับ อิเล็กทรอนิกส์ แล้วก็ในซูซีก็ช่างไพ่ได้ดิครับเนี่ย ครับ ช่างไพ่มา ช่างไพ่มามื้ออื่นมั้งครับ มามื้ออื่นบ่ ครับ โอ้ จ้างหลายอะไรครับเนี่ยครับ มางานนะครับเนี่ย เอาบ่หลายดอกครับ มาซอยเพิ่น ผู้ชายบ่ โอ้ ร้องเพลงได้บ่เนี่ยครับเนี่ย ได้ครับ โอ้ รายการ เพลงมาฟังเลย สุดยอด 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 เพลงมาฟังเนี่ย คือเพื่อนข่อยไว้ร้องเพลงแล้วก็นอนอยู่เตียง เออ อันนี้ผู้นี้คือเสียงดีเนาะพี่เนาะ อันนี้ ยุ่งหลายบ่เมื่อคืน ยุ่งหลายบ่เมื่อคืนนี่ ยุ่งหลายบ่เมื่อคืน ยุ่งอยู่จ้าย ก็หมู่ครอบกับครอบอยู่เนาะ บ่ ผมเป็นตัวนอนหรอก ครับ อย่างว่าแม่ผมไหน ไหนแม่ ลงมาดู ลงมาดู ให้ลูกน้องเฮ็ดดู ขึ้นไป นั่นน่ะ ลงมาดู ลงมาดู เสีย เสียที่ บ่ถืกใจหัวหน้าว่านี่คือหน้าคือดีเองเลยว่ะ ลูกน้องสามสี่คนยืนเบิ่งมื้อนี้ครับ โอ้ย ลูกพี่หัวหน้า ไป บ่ทันใจเลยนะ เออ ระยะไฟได้แล้ว เออ อลินการค้า เออ ตรง มันสูง มันสูง มันสูงโพด วิดซ้าย วิดซ้าย ตามน้องเอก ตามน้องเอก มันสูงโพด บ่ตาม บ่ตาม วิดซ้าย วิดซ้าย ตรงนี้มันเป็นเส้นอยู่ บ่ เป็นขีดเส้นไว้ แต่ว่าอันนี้เอาว่าถ้าตรงก็บ่ตรงว่า เอาไป เอาแล้ว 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 น่ะ ร้องเพลงหน่อยดิ ร้องเพลงให้ฟังหน่อยดิ น่ะ คาราโอเกะมีเด้ เอาสักเพลงหน่อย ลีย่ากับนีน่าใครร้องเพลงเก่งกว่ากัน ผมไม่ทำแล้วใครจะทำ นีน่าร้องเก่งกว่านะ คือร้องเพลงตาม เอาความเป็นมันนี่ มันละมันเนี่ย มันละมันของอาโจดิ มันละมันละมัน มันละมัน เอาลองทำท่าดิ มันละมันนะ เออ ได้ป่ะ แม่ครัวไหม ท่าทางเลย เออ คือ มันละมันละมัน มันละมันละมันละมัน เออ เห็นพี่ไผ่ ลีย่าน่ะ ลีย่าว่าไง ลีย่า ลีย่าทำดิ หนูเห็นพี่ไผ่ไหม มันละมันดิ เมืองงาม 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 คือทำอะไรเนาะ ตอนนี้มุมทำอะไรอยู่ครับ ทำอะไรเอ่ย ยำ ตำส้ม โอ้ ยำแซลมอน โอ้ คือมียำแซลมอนครับ ปล่อยแล้วนี่ไปขอ ไป ประกาศดิ ชิมสักคำไปซอส ตามมาชิมสักคำดิ ไป สักคำหนึ่ง เอาแซลมอนมาชิมหนึ่งสักคำหนึ่ง ไปย่างไปรวบกระแพงน้ำลูก กำลังทับคอหมูปิ้งแน่ว่าสิไป ขอเลยว่าเป็นยังนะลูก ใส่เกลือไหม เดี๋ยวมีเงินจะได้ทำคลิป เจ๊สั่งให้อีกสักก๊อกดิ โอ้ เนื้ออ่อนเนื้อแหลวเนาะ ปลาแซลมอนเป็นอย่างนี้เอง แทบไม่ได้เคี้ยวนะครับ นิ่ม น้ำปลาแซลมอนพี่น้อง เอาไปเอาเบียร์ ยำมัสลีนะครับ ปลาแซลมอนเท่าไหร่ เดี๋ยวมาเลยครับ มาอยู่เด้อครับ มาเก็บตัวบรรยากาศเล็กๆน้อยๆ แล้วก็อยู่จักหน่อยแล้วก็กลับไปนอนพักผ่อนนะครับ มื้ออื่นจะได้มาแต่เช้าครับ บรรยากาศโดยรอบครับ เครื่องเสียงก็มาพร้อมแล้ว ไฟก็พร้อมแล้ว เดี๋ยวเราจัดโต๊ะเก้าอี้ โอ้ เซลฟี่ ร่างกายงานสร้างคือเก่าพี่น้องเอ้ย อันนี้ครับ เปิดร้านมื้อนั่นนะครับ นะครับ ที่โฆษณาไปเมื่อคืนนะครับพี่น้อง เปิดร้านมื้อนะครับ แขกหลอดว่าไง แขกหลอด ไปไหนมาเนี่ย ไปไหนมาเนี่ย โอ้ เกสพัตตากำลังสิเอาขากล้องมาไลฟ์สดครับพี่น้อง ตุ๊กๆ อะ เก็บบรรยากาศเล็กๆ น้อยๆ ซ้ำนี่แหละพี่น้อง คุย พรุ่งนี้เดินทางกี่โมง บ่าย 2 บ่าย 2 โมงเดินทางเหรอ ไกลได้ 500 กว่าโลนะเขาว่านะ เหรอ มันจะทันหรือเปล่าล่ะ ทัน ทันใช่ไหมครับ โอ้ คนติดตาม 3,000 แล้ว โอ้ เอาไปหมดแล้วเนี่ย เยอะจังเลย 3,000 แล้วเนี่ย อันนี้มาส่วนตัว เหรอ ไม่ใช่ยูทูบนะ โอ้ จะออกแล้วเนี่ย ไลฟ์เป็นชั่วโมงแล้ว เหรอ เอา โอเคนะพี่น้องเนาะ นี่แหละเขาความเคลื่อนไหวของทีมงานสาวน้อยเพชรแพงครับ วันนี้ครับ บ่มีหยังหลายครับ อยากถ่ายคลิปนะครับ อยากเฮ็ดคลิปสัพเพเหระไปเรื่อยครับ ทำที่เป็นประโยชน์กะ เดี๋ยวจะได้นะพี่น้องเนาะ ความเคลื่อนไหวครับ เอา โอเคครับพี่น้อง ขอบคุณหลายครับ เข้ามาติดตามรับชมนะครับเด้อ เบิ่งแล้วมาแล้วก็อยู่ดีมีแฮงสุขสุขคนครับ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ก่อนครับ เดี๋ยวมื้ออื่นไปหน้างานจะถ่ายทอดให้เบิ่งนะครับเด้อ ว่าหน้างานเป็นจังไดเป็นจังไดนะครับพี่น้องเด้อ สบายดีสุขสุขคนครับ ไปแล้วครับ สวัสดีครับ